লাগি গাল ফুলাইয়া রয়। বড়ইন রে। কিতা অইছে, কিতা অইছে? এক গলা পানি খাওয়া চাই রে বা। সব সময় খালি তুমার ওটা দেও, পানি দেও, তে ওটা করো, ওটা করো, ভাত ফুটাও, যে করো, অত খাবার বা কিতার বা? কিতা খালি বাছাবাছি করো, এক জাগাত বইয়া খালি। মারি দিছে রে, বেটিন আমার কথা। পানি খান দিয়া নিয়ে আইতাম, কিচ্ছু আনিয়া দিতে পারতাম না। কয়টা আমার? ও তো যেটা লাগে আমি তো ঘুরি ফিরি তোরেও কইতাম। তুমার আত নাই নি, আমার যেলা আত আছে, তুমারও তো আছে, আত আছে। পানি আনতে কইয়া দেওয়া লাগে নি? এ হায়, বাড়ি তুলা মারি ধরছে রে, মানষে কিতা কইবা, ও বাছা। আত থাকলে কিতা অইলো, যার কাম যেগু। বেটার মাত ইখান হুনতে না নি। তোর কাম কাজ ওটা বড় নি। ও যা, পানি এক গলা আন গি যা। তুমি আনিয়া খাও গিয়া, তুমি আনো গিয়া। এনে বইয়া বইয়া খালি বাছাবাছি করিও না। ইটা কে আনতো ওটা? কামলা মানুষ আনো গিয়া, তো কইবা পানি দেও, গাঞ্জা দেও, বিড়ি দেও। সব আনিয়া দিবো, আমি পারতাম না। আর কাম কাম মারাইছে আবার থইলে না। কিতা কাম করিলি রে একবারে? দেখিও না নি? দারু হারাত তুনে ধরিয়া সারা কাম আমি করিয়া দেই। তুই তো খালি সারাদিন হাজাতো থাকস, হাজর বাসন অইয়া বই থাকছস। তুমি তো লাকড়ি পারতায়, তে আমি যাইতাম নি, তে আমি তো ভাত ইটা করে কে ফুটাইয়া দে, কে ফুটাইয়া দে। ও দেখছি, আমার ভাত ফুটানি ফুটাও, ভাত ইটা থাকে বুক চাউলি, ওটা ভাত খাইয়া আমার পেটো গন্ডগোল ধরিয়া রোজর মাঝে 14 বার যাওয়া লাগে লেট্রিনে আর বাড়িয়ে দৌড়। অইছে, অইছে, আউরি ওটা ওটা খাইয়া আউ, সুপারি, বিড়ি, গাঞ্জা, আর কখনো ভাতর দোষ দিরানি, ভাতর দোষ দিরানি আবো। আর অতটা থুতা লাগাইস না রে গো, যা। পানি এক গলা আনলে আর ভাঙ্গিয়া পড়তো না। পারতাম না আনতাম, আনো গিয়া তুমি, আনিয়া খাও গিয়া যাও। না, ইয়ে না, আমি পারতাম না। মাথা বেগে, মাথাটা নষ্ট করিল আমার, এমন এক এই জিনিস খুব সুন্দর হইছে। হ্যাঁ। বিপদি হইছে আর কি, এখন পানি উঠাইল তো ডাইলিয়া খাওয়া লাগে। হ্যাঁ। আর এক ফুটা পানি পর্যন্ত ডালিয়া খাওয়া লাগে। ও আমার করি সুন্দর বেটি করলাম বিয়া, এখন গিয়ে দেখি আমার কপালো টাটায় ফালাই দের। এক ফুটা, একটা বার কোনো কথাবার্তা হুনে না রে বা। কি ওটা করে কি সংসার করা যায়? ওলা আমার জীবন কি চলবো? হ্যাঁ? খালি কাম করে, ও ভাই, যাও, কত গন্ধ করে, লাঠি করে, দূর যা, দূর যা, দূর যা, হুরুন্দি মারো তোর কপালো। কাল যাইবা। পানি তিরাসে বুঝাইছি না, পানি শেষ হইবার সময় বুঝাই আর গন্ধ করে। গলা সিগু ইটা মারি ফালাইছো, ইটা কার মুখো ইটা মারি ফালাইছো, কার মুখো? তোর মুখো ফালাইছি ইটা মারি, আর কার মুখো ফালাইতাম? গন্ধ করে গলা, বালা করি মাজি দেওয়ার আছে নি ইটা। পানি খাইতে সময় গন্ধ বুঝাইলে না, আর ফালাইতে সময় গন্ধ বুঝাইলিছো নি? যে জল তৃষ্ণা ধরছে আমার খাইবার সময় আমি আর অতটা খেয়াল করছি না, যে পানি কমছে না নি, আরো গন্ধ গিয়া নাকো লাগি গেছে গিয়া। ও, পানি খাওয়া শেষ হই গেছে, আর এখন গন্ধ করতা, ইটা আউকি লাগাইছো না নি? ও, আউকি গ্লাস ওগু ইটা মারি ফালাইছো, মাটি লাগাইছো, গুদাই আনো গিয়া নেও। আমি নি? তে কে আনতো গিয়া, কে আনতো গিয়া, ওই নও, ওই নও, এখন তো আনো গিয়া, যাও। ও ভাই, হর, ও ভাই, হর, ভাই দেখাইছি আইনি ভাই, বুঝছত নি? কে তো আনতো গিয়া, মাথা নষ্ট করাইছ না, মাথা নষ্ট করাইছ না, হরি যা, তাড়াতাড়ি হরি যা। ও কইছিল, ইয়া তো ইয়া, হরি যা, তাড়াতাড়ি হরি যা। দিন সামান্য আছে, আইজ কিবা জেলর ভাত খাওয়াইলিতে আমারে, বুঝছত নি? হরি যা, হরি যা। খালি গ্লাস দই, পানি খাইয়া হর, হর, ভাই, হর, ঘরো যা, ঘরো যা। তুমি তো ইয়া, আমার আমি বললে গল্লাস দুই আনতা, আমি তোর গল্লাস ধরা বেটা নিবে, হেই, ওলা দেখে আমারে তোর ওলা মনে হয়নি। হাজার টাকা নিয়ে কেন? ফালাইতে কিতা লাগি? গ্লাস ফালাইতে কিতা লাগি? ইটা তো তুই আনা লাগবো তো। ইটা কি পানি দিছো? ইটা তো আমারে দিছো, আমি বাড়ির ঘরর বেটা গদি কিছু মাতিছো নি। অন্য বাড়ির মানুষ গিলা পানি খাইলে তো কইলো নে, মাইক দু, ইটা ওলা কাদ্দা নি। খালি সুরত সুন্দর করলে হইতো না, নিজর পরিবেশও সুন্দর করতে লাগবো। ইটা আউকি লাগাই না, আউকি মনে করছো নি? ইটা আউকি খাইবার আগে বুঝো না গন্ধ, পানি খাইয়ালো কও গন্ধ করে। কামলা মানুষে গো আনো তো দুই আনিয়া দিব, আনাইলে তুমি দুই আনো। মাতিতাম বে, আমার কান মুখে যার খাই ফেলাই দে। ঘরো যা, ঘরো হামাগি, ঘরো হামাগি, খালি ঘরো হামাগি, খাওয়া ও, বাড়ি চলে কি হওয়া দেখছা মানু গেলে? খারাপ কইবা, ঘরো যা, ঘরো যা। ঠাকুর, এমন এক সংসার করি আর বেটি গুলিয়া, জ্বালায় দুঃখে আর কুন্তার জারে না, ও এখন চা এক ফুটা খাইতাম কিবা। তখন কই আনলে তো সেঙ্গাত করি উঠিত। ও কিতা করতাম, কারে যে কইতাম আমার ই দুখ, মানষরে কইলে তো আরো লইয়া টল্লামি করবা। কুনু গিয়া আসিব, কুনু গিয়া আরো গিয়া কইব, অমুক তো খুব ঠেকিছে, তার বেটি গুলি হিকাই দিল তারে। মানষে দিবা আতো তালি ওটা। তে আমার একজনর মাথায় কুলার না, কিতা যে করতাম। রাগে গুছায় একবার মনে হয়, যাইতাঙ্গি মনে হয় কুনুবায় বাড়ির থাকি বার অইলে। গিয়াও করতাম কিতা, মানষে কইবা, "ওই দেখো বেটি দিয়ে ডরাইয়া বাড়ির থাকি আইছে।" আর করবার কিচ্ছু নাই, আর রাগে গুছায় তো গানও একটা এক সময় মনে হয়। হায় রে বা, কপাল, ও তানি আছিল আমার কপালো। হায় রে, এখন তো, এখন খালি দুঃখের গান মনে হয়। আমার মনটায় কিতা কয়, আমার বউয়ে আমার লাগি গাল ফুলাইয়া রয়। আমার মনটায় কিতা কয়, আমার লগে আমার বউয়ে গাল ফুলাইয়া রয়। কুশল পাগলায় বিয়া করিয়া ঠেকছে রে বো ভাই। ইতা দরবার আর পারতাম নায়, বউর দরকার নাই। ইতা দরবার আর পারতাম নায়, বউর দরকার নাই। ভাত রানলে ভাত ফুটে না, বুক চাউলি রয়। খোদার কসম কও চাই, ইতা কার বাজানে সয়। সবজি রানলে লবণ দে না, মরিচ দিলায় টান। বাড়িত আইলে কাম দেখাইয়া ভাঙ্গিলায় উঠান। আমার মনটায় কিতা কয়, আমার বউয়ে আমার লাগি গাল ফুলাইয়া রয়। এখন আমি কোন দেশে যাই, খুঁজাইয়া না পাই। ঘর বাড়ি সব সমঝিলিও গো সোনার মাই, আমার মনটায় কিতা কয়, আমার বউয়ে আমার লগে গাল ফুলাইয়া রয়। বউয়ে আমার লগে গাল ফুলাইয়া রয়। কুশল পাগলায় বিয়া করি ঠেকছে রে বো ভাই। ইতা দরবার আর সহে না, বিয়ার দরকার নাই। কিতা অইছে, কিতা অইছে? ব্যাগ লইয়া কই যাইতায়? না, আমি আর সারা তোরে সমঝাইয়া যাইয়ার গি, থাক তুই শান্তিতে দেবো। বুঝছত নি? আমি যাইয়ার গিয়া, যেবায় যাই যাইমু, আমার ইতা ঠিক ছাড়া। ইতা তো তুমি কও খালি, কও যেন আমি যাইয়ার গিয়া, আরো 5 মিনিট রইতে পারো না, আরবার আইও দেখি। না, ই চলতি একারে 100% শিওর, তুই দেখিস আরে, আইলে কইস। অত বড় ব্যাগ লইয়া যাওয়া লাগে নি, ও তো 5 মিনিট পরে আইবা, ইতা আমি বুঝিয়ার না, ইতা না, কই যায় আর আইতে? আয় রে, আয়, ইতা মাতো তুই মাতিস না, ইতা তোর লাগাই নাই আমি অত। ও, নু, বুঝছস নি? কতবার গেলা? আমার একটা সেন্টিমেন্ট আছে। কতবার গেলা? নু, কইয়া নু যাও, আর আইতাম না, আর আইতাম না, আরবার আই যাও নু দেখি, 5 মিনিট। ইতা শেষ। আগে মনে করলাম, মনে কয় ঠিক অই যিবে, মনে কয় ঠিক অই যিবে। ও তো দেখছি বারবার ঘুরিয়া আইয়া ঠিক অইছত না। এখন আর 100% যাইয়ার আমি। আর কি অইছে? যাও, যাও, দেখা যাইবো, আও নি না, না, ও আমি বুঝিয়ার ও আইরা তুমি। না, আমি আইতাম না, ইখান আর তুই চিন্তা করিস না। তুই ঘরো যা, সুতা দাঁড়াইস না, ইবার সময় তো দোকান মিঠা মাত মা। দেখছো নি বেটা, লীলা কিলা? খালি বিদেশ যাইতো গি বেটা, বিদেশ যাইতো গি, এক সপ্তাহ যায় না, আরবার আইও দৌড়ে বাড়িত আইও, আর কয় আর আইতো না, 1 মাস, 2 মাস, 6 মাস থাকি আইতো, কই থাকি 6 মাস থাকে নি? দেখা যাইবো কয়দিন, দেখবা তো কালকেও কিমান বাড়িত আইতো ঘুরিয়া। কিতা রে ও ভাই, কুনবায় যাইতায়? না, আর কেনে যাইতাম, ইখানও নিজে সঠিক কইতে পারিয়ার না। কারণ বেটিগুর দুঃখে এখন বাড়িত থাকি বারইয়া যাওয়া লাগে। বেটির দুঃখে বাড়িত বারই যাইতায়? ও, ইতা কইলে শরম রে বো ভাই। অনো থুড়া বও চাইন। আর বইয়া কিতা করতাম, বেইল যার উপরে গাড়ি ঘোড়া না, না, বও, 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 থুড়া হুনি চাইন, অত বেটির অত কিতা দুখ রে বো ভাই, থুড়া হুনি চাইন। অত দুখ দেনি বেটিয়ে তুমারে? ইতা আর কইরায় নি। মানু মারি কুনু ভাই তো হেরান অইয়া আইলা, এক গ্লাস পানি খাইবার কথা কইলে না নি, গেত করি উঠে আমার ভাই, বুঝছো নি? তুমি বেটা গো ইয়া রে বো ভাই, তুমি যাইতায় কিতার লাগি বাড়িত বারইয়া? না, ইতা আসলে অইছে কিতা জানো নি? আমি হিজাত ধ্যান ধরবার কর্তা মানুষ নায়। আমি চাই না আমার বিষয়ে মানষে জানুক্কা আর লইয়া আসুক্কা, কলে কলে আমি হরি গেলে আমার মাত অইলে আমার সুজা মানুষ সুজা বুদ্ধি, বুঝছো নি? তে বা তাই তাই থাকক ঘর বাড়ি লইয়া। মানষে কইতা কি বেটি আইনা খাওয়াইতে পারছে না, এখন খেদাই দিলা। তে আমার মাত অইলো আমি আমার যে দুঃখে যাই যাই আর মানষে কইবা মনে অয় বেটা বিদেশ যায়। আচ্ছা, বুঝছি। তুমারও কিন্তু দুখ আমার অখান, তুমি আমার নিজর মানুষ গতিকে বাঙ্গাইয়া কইছো, অইন্য মানুষ অইলে তো কইলা মানে বিদেশ যাই আর। আচ্ছা, বুঝছি, ও যেন তুমি কইছো, অখন তুমি দরবারি মানুষ নায়। ও। ওইখানও ঠিক আছে। আর ও ভাই, হুনো রে ও ভাই। কও চাই। ইতা হালদি হাল খুলা লাগে। হালদি হাল বলতে আমার বুঝলাম না। মাত অখান তুমি খুব মনোযোগ দিয়া হুনো। আচ্ছা, ইতা কও চাই। হালদি হাল খুলা লাগে। তুমি বিদেশ যাওয়া বাদ দেও। আচ্ছা, আচ্ছা। আর বিয়া আর এখান করিলাও। মানু মারাইছো। হগে দেখবায় হগুরে ঠিক করবো। তুমি তো দরবার করতায় পারো না। হগে দেখবায় হগুরে ঠিক করবো। ও হো, ও বুঝছি, ও হালদি হাল যে, হো যে হালদি হাল কইছো। হালদি হাল কইছো। ও হালদি হাল, না নি? ও। ইগু তো বুদ্ধি খারাপ নায় রে ও ভাই। ইগু আমার টাউকাত তো অতদিন থাকি আইছে না। আরে ও ভাই, তুমি ওলা চেয়ারো বইবায় আর টেং জাগরাইবায়, দেখবায় হগে হগুরে কিলা ঠিক করে। মাত তো পুরা 100% ঠিক রে ভাই। দেখছো নি, বুদ্ধিমানর ধারো বইলে বুদ্ধি মিলে। ও তুমি বাকি বিয়ালকুর ভিতরে, আইজকুর ভিতরে তুমি যাইতা পারবায় বেটি আরগু লইয়া, যদি আমার মাত মানো আমি লাইন করি দিমু। ইলা তুমার তো আছইন নি? আছইন, আছইন। বয়স বয়স কিতা কিছু সুন্দর সুন্দর আছে নি কিতা? বয়স থুড়া টান অইবো। টান অইলে আমার লগে মানবো নি? মানতো নাকি মানবো? ইবাদে তো আমার ব্যাপার, আমি মানাইমু যেলা। টান অইলে তো এক পাখির বালা দেখিয়ার আমি। হগুরে কুদাইতো পারবো। অয়, অয়। আর কসমা নেনা হুড়ি অইলে না নি, ইতা তুমার হিগে বাগাই দিবো তো। না, বয়স আর টান। বয়স টান অইলে এগু সরসরা থাকবো। হিগে মাতো পারতো না এগুর লাগি। আমার কিছু টান অইলে বালা, আমি অখন চিন্তা করি। অয়, এগুর ইটা বয়স টান আছে থুড়া। মুখর রবিশও গরম অইতো, মানে মাতো লাগিয়ালে হিগে পারতো না। ও, ইটা তুমি খালি নেও না, নেবার বাদেও তুমার হিগু ঠিক। ঠিক আছে, ও দেও, থাকলে রে ও ভাই, ও বাঁচাইলায় আমারে। বাদ দেও আর বিদেশ যাও। আমারে রক্ষা করছো ভাই, এই বুদ্ধি দিয়া। কারণ দেখো, আমার সারা বিষয় সম্পত্তি অতটা থইয়া আমি এখন বাড়ি ছাড়িয়া যাইয়ার গিয়া। করমু কিতা এখন? ও তো মনো করো আমারে কইছো, আরো কেউরে কইলে কত শরম। কত শরম। তুমি বেটা কুলে জন্ম নিয়া, তুমি বাড়ি ছাড়িয়া যাইতায় কি কি? তুমি তো হগুদি হগু ঠিক করো। না, আর যাইতাম না ভাই, আর যাইতাম না। মানছি তুমার মাত। চলো, উঠো। ব্যাগ লও। কোন ভাই, বেটিওগু আমার খালি জাগায় দিও। ব্যাগ লও। কিছু টান শিয়ান মুখা বেটি অইতো, বুঝছো? ইটা দেখবায় আর কিতা করে, তুমার হিগুরেও একদিনে ঠিক করি লইবো। না, আর আগে গুছায় বড় ব্যাগ লইছো কইছে, তা আছে লইতাম। আর আইবো কি নাই বাড়ি? কিতা কইলা, কেমন দূর ওই? ওই তো না, আর দূরই না, ও তো আই গেছি। আচ্ছা। অনো উবাইলে অইবো। অনো উবাইলে অইবো। ওই অনো উবাইলে অইবো, বেটি যেগু কইছলা, এগু তো এখন টাইম অই গেছে। ছাত্র ছুটি দিয়া এখন ও রাস্তা বায় আইবো। মানে প্রাইভেট উইভেট পড়ায় নি? ও প্রাইভেট পড়ায়। আচ্ছা, আচ্ছা। আর অনো তুমি তুমার মাত কথা করি লইবায়। ও, বেটি আচ্ছা। এখন আর ও ছাত্রগুন ছুটি দিয়াও তো সময় অই গেছে, তাই আইবো। বুঝছি। ও, ও, ও বেটি আইতরা, ও নু, ও, ও বেটি। ওহো, আচ্ছা, আচ্ছা। ও বেটি, ও বেটি। তে তুমার আগর মাত কথা আছে নি? ও, কিছু মাত কথা আছে আমার। ও। আগে আমার এই বেটিয়ে কইছলা বুলে একজন কুনুবায় কিছু বালা জামাই একজন। জামাই একজন পাইলে মাত কথা করিয়া দিতাম। ও, ঠিক নি, ইলা মাত আছে নি? ও, আমি তার লগে একদিন মাতছিলাম। ও, আচ্ছা, আচ্ছা। তাইন বড় অসহায়। আমার কেউ নাই। ও, আচ্ছা, আচ্ছা। ছাত্র পড়াই আমি। আচ্ছা, ঠিক আছে। ও, এখন তুমি তাইন তো, তুমার তান দুজনে কিছু মাত কথা করো, আর আমার সময় শর্ট, আমি যাইয়ার গিয়া। আচ্ছা, আওগি রে বাবা, এই যে বড় উপকার করলায়, আমি জীবনে ভুলতাম নায়, বুঝছো নি ভাই? আচ্ছা, ঠিক আছে। দেখি, হাত মিলিয়ে যাও, বহুত বড় উপকার করলায় রে বাবা। আর তুমারে কোনোদিন ভুলতাম নায়। অইলে আমারে নিমন্ত্রণ করি। আচ্ছা, ইতার লাগি রইতো না, তুমারে তো কইমু রে বাবা। তে যাইয়ার গিয়া। আচ্ছা। আচ্ছা, দিমু তুমারে। ও, তে তুমার নাম কিতা? আমার নাম চন্দ্রমুখী। আচ্ছা, লেখাপড়া কতখান করছো? পড়াশোনা কতখান করছো? Matric pass. বেরাস, বেরাস। ও বেটির কামও আমার দি। আমার ভাইয়ে তো আসল জাগাত আইনা দিছইন আমারে। তে আও, আও আমার লগে, আমার পছন্দ অইছে তুমারে। আও আমার লগে, আও। আও। কুনু মন্দির এখান আছে, অনো গিয়া মালা বদল করিলাই। এখানো চলো যাই, মন্দিরো যাই গিয়া। আচ্ছা, আচ্ছা, ঠিক আছে, আও। করিয়া তাই বাড়ি যাইমু গিয়া। অইবো। হউ দেখিয়ার হালার পিছলার হউ আড়ুয়া ফুয়া অগু। অগুরে দি আইজ তুরা মজা লুয়াই লইতাম। ও বাচ্চত। ও ভাই, ও ভাই, ও। কিতা লাগি ডাকিছো? কিতা কটা ইনো গরু রাখরায় নি খালি? ও, এখন গরু ইটা তো ইনো বনো বেড়া লাগি দিবা না, বাদে ইনো বাপে মারবো নি। তুমিও এক আড়ুয়া অইছো আর তুমার বাপেগু আরো ছয় আড়ুয়া। ও যেন বুড়া অইয়া হারছো। বিয়া ইখান করতায় না নি? আমরা দেখো চাইন, তুমার থাকি কত হুরু অইমু বয়সে। আমরা বেটিন লইয়া তুমার ধারে দি আটিয়ার যাইয়ার, হবায় আইয়ার, হবায় যাইয়ার। তুমার ইতা দেখতে তুমার জ্বলে না নি? দেখিয়ার তো জ্বলে নি, এখন বাপে নু দে না। তুমি বা হুনো, বাপরে গিয়া কইও, যুদিন বিয়া দে না, কইও যুদিন বিয়া দেও না, তে আমি কুনু কাম করতাম না। অলা কইয়া বিয়া করো, বিয়ার মজা আবো পাইছো না তো। হাছাও করাই। তে কিতা বউ লইয়া ঘুরিবায় গিয়া, মানষেও গিয়া কইবা, হেবো হিসাবো হামাইছো। ইখান তো ঠিক আছে। এখন আবো বেহিসাবর মানষে আড়ুয়া আড়ুয়া ডাকিবা, যুদিন বিয়া শাদি করো না। অলা মানষে কইবা, ইগু আড়ুয়া, ইগুর বেটিও নাই, কুন্তা নাই। ইখান তো ঠিক আছে। যুদিন বিয়া দেইন না, কুনু কাম করিও না। ও বিয়ালে গরু নিও না আইয়া, ও রাইত থাকউক কুনু। না, আর করতাম না আর কাম। কুনু কাম করিও না। বাপরে গিয়াও কইও, কইও আমারে বিয়া দেও না, তে কুনু কাম করতাম না। গিয়াও অলা কইলিতাম। ও এখন গিয়াও কইও, আমার কথা কইও না, খালি আমি কইয়াছি করি। ইখান যুদিন কও, তে তুমার বাপে বাদ পাইবো পিছলায়। কইও না, কইও আমি বিয়া, ও দেখো, ও কুশলে, একগু থইয়া আরকগু বিয়া করিয়া, হুনছি হেরো বিয়া কুনবায় লাগাইয়া রেডি করিয়া লইয়া আইয়া হারলো। আর আমিও বুঝে বুঝে তুকাইয়ার। আবু আমার অর না, একগু তো আনছি, আবু আরকগু আনতাম আমি তুকাইয়ার, পাইয়ার না, লাইনে পাইলেও আমি লই যাইমু। তে এবার আমি আর করি লইতাম। যাও, যাও, এক বাড়িত গিয়া খালি বাপরে ঠাই দিও না। যাও, কই লইতাম গিয়া। খুব রেজে আইতাম কিছু। বাবু, কিতা অইছে রে? কিতা করতাস? দেখরা রে, চউখ কিতা হাড়ো থইয়া মাতস নি? তুই এখন বাড়িত আইলে কিরে? তুই এখন বাড়িত আইলে কিরে? কিতা করতাম? গরু ইগুন টিলাত রইছে, ইগুন মাঠর দানা যাইতা নায় নি? গরু আর রাখতাম না। এই, কিতা কস রে? না, গরু আমি আর রাখতে পারতাম না। গরু রাখতে না কিতা অইছে? তোর কিতা অইছে? আমার বিয়া খান দেও। এই, ফাটা বাচ্চা, ফাটা বাচ্চা, আমার বিড়ির বান্ধ তো বিড়ি মিলে না। আল্লাহ, আল্লাহ, মুখো টিপা মারলে আমার দুধ বারাইবে, বিয়া করিস তো সাধের ফাটা বাচ্চা, সাধের বাচ্চা, বিয়া করানির বুয়া। হাবু বলে নি বিয়া করিয়া আসেন আমার। হাবু বলে চিন্তা তুই কিতা করস রে? আমার বাড়ি, আমার ঘর কিলা চলবো, তুই কিতা জানো? এই, ফাটিয়া বাচ্চা তো ঠোঁট লাল করছে রে। দেখো রে, আলু বাচ্চা একবার নষ্ট অই গেছে রে। এখন কয় বিয়া করতো। আমারে বিয়া না দিলে কুনু কাম করতাম না। তার কথা বলো না। আয়, সিংলারি বাইরে গিয়া। আর মারিও না, বিয়া করতাম না। বিয়া করতে নাই। তুই একবার, হে, বিয়া করতে ফাটা বাচ্চা। আর আমার বিড়ির বান্ধ থাকি বিড়ি নাই রে বা। সাধের নি। আল্লাহ, আল্লাহ, মানুষের তার লগে যায়, গরুরা তার কুনু লগে যাইতে পারতো না। সিঙ্গুল দিমু রে বেটা, সিঙ্গুল তোরে দিমু। আও, হারাইনি, ও ওখান আমার বাড়ি। বাড়ি তো দেখে সুন্দর সুন্দর। বাড়ি সুন্দর আছে, ইতার লাগি চিন্তা নাই। মাত অইছে, মাত যেখান কইলাম তুমার ইখান মনো আছে তো? মনো আছে। এক কাম করি, অখন তুমি, আমি খুব ডরাই ঘুরে আবার। তুমি থুড়া আগে যাও, আমি পরে আছি, বুঝছো নি? আমি ডাক দিমু, তুমি তাই যত গরম না নি, এর তনে আরো চাইর ডাবল গরম তুমি অইতে লাগবো। ইটা করতে পারমু আমি। পারবায় তো? আমি ঠিক করতে পারমু। ওটা লাগি তুমারে তো মেট্টু আস বেটি আনছি, ওটা লাগি। তুমি থুড়া আগে যাও, থুড়া ডর ডর হোক করে আমার। করইন নি? কুনবায় করইন নি? কিতা অইছে? কই গেলা? তুমি কই থাকি আইছো গো? কে? আমি তো আইছি, আমারে আনছইন তাই। কে আনছো? আমি আনছি, আমি হাল আনছি, হাল দি হাল খুলতাম এখন। ই বেটি কারে আনছো? ই বেটি তুমার হতিন, বুঝছো নি? আমি তানে বিয়া করি আনছি এখন। তুমি না কইলা আমি বিদেশ গেছো, এখন তো বিয়া করিয়া, বিয়া করা লাগে নি? এক বউর ভরণ পোষণ দিতে পারো না, আরেক বউ বিয়া করা লাগে নি? কিতা বুঝিয়া বিয়া করছো তুমি? বিয়ার তনে লাভ আবার, লাভ ওবায় দি গেছি, বুঝছো নি? বিয়ার তনে লাভ ওবায় দি। ইবার লুকাই লুকাই কিতা মাত মাতো, লুকাই লুকাই, আমার সামনে আও না, সামনে আও না। এরে গো, চন্দ্রমুখী মাতো না, তুমি মাতো, দুখান মাতো রে গো, ও বেটির লাগি। তাই কিতা মাতিতা, তুমি আনলা কিতা লাগি? আর তুমি তার লাগি আইলা কিতা লাগি? কিতা আমি জানি না তো, আমারে কইছইন তান। এখন নানি, এখন নানি, আমার মাত অইছে যুদ্ধ অইতো, যুদ্ধ। ওই বেটি, কোন আন্দাজে তুই এই বেটার লগে আইলে? তোর বেটায় বেটি আমারে আনছে গিয়া, কইছে হাল দি হাল বার করতো। তা আমার লগে ব্যবহারটা কিলা করো না, তা কিছু শিখিও। আমি আমার বেটার লগে যে সেটা ব্যবহার করি না, যেলা মনে কয় আমি চলি না আমার বেটারে লইয়া। তোমার কিতা অইছে গেছে? তোমার কিতা অইছে? আমি খাইতাম তোমার ঘরো, তুমি গেলে যাইতে পারো, আমি খাইতাম তোমার ঘরো। কিতা লাগি আমার ঘরো খাইতাম? আমার বেটার লইয়া বাড়াইলে তুমি করতে পারো, আমি ঘরো খাইতাম। সংসার করলে আমি করমু, তুমি করতায় না। ওই বেটি, তুই তো যাইস না, ইয়ে তো যাইস না, বাবা। কই যাইস? আচ্ছা, ইতা না, ইতা না, আমার কথা হলো, সিজিলে চলো, বুঝছো নি? কিতা তুমি সিজিল, সিজিল দেখাও কই থাকি, সিজিল কই থাকি দেখাও? আমি দিতাম পারি, তে তোমরা দরবার করে কিতা করতে, ঘরো যাও এখন, ও বেটিরে নিও, তুমি হিসাবে বলা, বুঝছো নি? ধ্যান দরবার করিয়া লাভ নাই। মিঠা মুখ লাগাই না, মিঠা মুখ লাগাই না, একবারে তোমার করিয়া কইরা দিতে। রাইট, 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 কইতা করিস না। এরে যা, ঘরে দি যা, ঘরে দি যা। বেশি মাত শব্দ মাত মাতিস না, বেটি, আমি তোমার ঘরো যাইছি না, ঘরো যাইছি না, মাত মাতিস না, ঘরো যাইছি নি, ঘরো যা। ঘরো বেটি, ও ভাইয়া, এখন তুই আমার বাড়িতে গিয়া, আমার ঘরো আইয়া, আগুন লাগাই। ঘরো যা, তুই বেটি ঘরো যা। এখন আমার তোর কতখান অধিকার, আমারও অতখান অধিকার। ইয়া বিপদে অইলাম নাকি? দরবার আরিগো বাড়িতে নিয়া। কিতা তোমার মাত কথা শুনছি না আমি, আর কিতা তোমার খাতির যত্ন করছি না। আরেগো বউ লইয়া আইলা, দেখিছেন ঘরো আউছেন, আউছেন। আমি নাড়ু চুলাইতাম করি আইছি নি। তোর বেটার আমি আইছি না নি। তুই ফটো থাকি লগ ধরি আইছ, তোর বেটা তো বিয়া করি আমার আনাই আমি আইছি, আমি ফটো তো না আইছি নি। তুই ফটো থাকি লগ ধরি আইছ, তুই ছাড়, তুই ছাড়, তুই ছাড়, তুই ছাড়। আস্তে, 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 দেখি, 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 দেখি। ওই বেটি, ও এখন আইয়া আমার বেটা মারিলি দেনি তুই, বেটা মারিলি দেনি তুই আইয়া, আগর আইয়া। আমার বেটা তুমি নষ্ট করছো, আমি কিচ্ছু করছি না। আমি কিতা নষ্ট করছি? তুই মারাই তো নষ্ট হইলো বেটি। আমি মারছি না, তুমি মারছো। এখন আইয়া তুই কথা কর দে। আমি মারছি না, তুমি মারছো। আমার তো বেটা আনাই আমি আইছি, আমি উঠি আইছি না তো তোমার ঘরো। ও বেটি, তুই ও ফটো থেকে আমার বেটা নষ্ট করি আইছো, তাই আমার বেটা মারিলি রে তুই। ওই। দেখো না, দেখো না, বেটার নাক একবারে তেরা করি দিছে, তেরা করি দিছে। ওই, আর না, ওই, সীমাকে দূরে গেছিল। আমার আবিষা, এক সাইজে গেছিল, আল্লাহ, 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 কিতা করছে, ওই। ওই, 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 অনো ধরি দিও, অনো ধরি দিও। অনো ধরি দিও। হালদার, হালদার জাত, ইতা কিতা করলে আমারে ফালাইয়া? নাকর সীমানা সামানা হাবুজা লইয়া তুই রাখলায়। এই আমার ইনো বসকিন তুই মারছো। আমি মারছি না, তাইন মারছইন, তাইন মারছইন। ওই দেখি আমি, কে মারছো? ও ভাই, কিল বললে হয় দেই। ভাই, তুই মারছো, তোর কিল বহুত বড় কিল। আমি মারছি না। তোর কিল বড়। আমি মারছি না, তোমার নয়া চিন্তা করতে হয় নি। জিদ মিটাইছে আমার উপরে, আমার তো হারি দিল, আল্লাহ রে, এক আপদ আনলো আগে, এক দরবার লাগলো। মানুষটার কথা হুনিয়া দেখো, আরেক আপদ আনিয়া। আগে তো যেমন তেমন গেছে, দরবার দিয়ান করিয়া মাইর খাইছি না। ই বেটিটা আনিয়া বাড়িত আইয়া আমাইতো, কইলে মাইরও খাইলিলাম। আমার হাবুইটা সীমানা সামনা না, আকর বারিন্দা সারিন্দা সব ঢুলে তুই রাখলা। দেখি, তার পুরা সুজা অইছে নি? দেখছাই। দেখি, আর পুরা দেখা। দেখো, তুই মনে হয় দেখি, দেখি, এখন ঠিক অইছে। ও, অইছে, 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 ঠিক অইছে রে। ঠিক অইছে, দেখো, রবিশ ঠিক আছে। দিছে নি তোমার নয়া বউয়ে দিছে নি ঠিক করিয়া, ও তো আমি দেওয়া লাগছে, আমি। না, ইতা নাই, তুই তো আগর পুরান নানি। ই বেটি আমার নয়া বেটি, বুঝছো নি? এরে গো, কিতা খারাপ পাইছো নি তুমি? না, না, খারাপ পাই না, ইতা সংসারো টুকটাক এই কি অইবো, বুঝছো নি? দুই সতিনর ঘরো ও, দুই সতিনর ঘরো ইতা অইবো, ইতা সব মিলামিশে আমরা চলতে অইবো, বুঝছো নি? মাঝে মাঝে ইলা ফিটাফিটি অইলে আবার ঠেলা ধাক্কা করে ঠিক করে দিও না, একটা কথা। ও বেটি, ও গো চন্দ্রমুখী, আমার সাইলেন্সারো বেড়া রইছে, মুখ তো সিধা অই গেছে, ঠিক আছে, কিন্তু সাইলেন্সার গুটা তুরা টেরা রইছে মনে হয়, তুরা বায় চাচাই। ও আগো, ও আগো, ও না, আমি ঠিক করে দিলাম, ও তোমার আবো। দুইজনর সমান অধিকার, ও বায়, ও গুটা ঠেলা মার দে গো, সাইলেন্সার গুটা ধরিয়া কান্দা বায় ঠেলা মার। ইয়ো, তুরা বেকা অই গেছে, সিধা অইছে। ও বইছে গো, কেকাত করি এলাকাত বইছে। এখন বইবো তো, এখন তোমার নয়া বউয়ে দিছে নু, এখন বইবো এখন। দূর যা, হে দূর যা। পুঙ্গা দারো। কি লাগছে রে বা, আমি ইতা বুঝাইয়ার সারাও। আচ্ছা নে, আমি তো তোরে আর কিচ্ছু কইয়ার না। মিলিয়া মিশা চলি গেলে অনো তোর শান্তি না নি? আর আইজ থাকি দুইজন মিলিয়া মিশা চলিও, আর কিতা করবা, তাইরে লইয়া ইতা ফালাই না, হরু বইন মনো করিয়া তাইরে লইয়া চলিও, ঠিক আছে? আও, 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 চলো, আও গো, আও, আও, করো, আর ধ্যান তোমরা করিও না।